އަދި އަޅުގަނޑުމެން ތެރޭ ކޮންމެ މުސްލިމަކީ ވެސް އަނެއް މުސްލިމެއްގެ އަޚެއް ނުވަތަ އުޚްތެއް. އެހެންވީމަ ކޮންމެ މުސްލިމަކު ވެސް އަނެއް މުސްލިމަކާ ދޭތެރޭގަ ޢަމަލުތައް ބަހައްޓަން ޖެހޭނީ ރައްކާތެރިކޮށް ސަލާމަތްކޮށްދިނުމުގެ އުޞޫލަކުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވަނީ، "المسلم أخو المسلم." އެއް މުސްލިމަކީ އަނެއް މުސްލިމެއްގެ އަޚެކޭ. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުމެން ބަލާލާ އިރުގަ ކޮންމެ މުސްލިމަކު ވެސް އަނެއް މުސްލިމެއްގެ ފަރާތުން އެއްވެސް ކަހަލަ އުނދަގުލެއް ތުރާލެއް ދަތިކަމެއް ނުލިބޭ ކަހަލަ ގޮތަކަށް ޢަމަލު ކުރަން ޖެހޭނެ. މިއަދު އަޅުގަނޑުމެން ތެރޭ މިއޮތީ ނުރައްކާތެރި ވަބާއީ ބައްޔެއް ފެތުރިފައި، ކޮރޯނާ ވައިރަސް. މިކަހަލަ ވައިރަހެއް ފެތުރިފަ ހުންނަ އިރުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަލަން އެބަ ޖެހޭ. މިސާލަކަށް ކުޅު ޖެހުމާ، ކިނބިހި އެޅުމާ، ކެއްސުމާ މިކަހަލަ ކަންކަމުގަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެބައިން އަޅުގަނޑުމެންނަށް ކިނބިއްސެއް އެޅިއްޖެނަމަ ކަންތައް ކުރަން ޖެހޭ ގޮތް އަންގަވާ. އޭގެ ތެރޭ އެއްކަމަކީ ކިނބިހި އަޅާ މީހާ އަލްޙަމްދުލިއްލާހި ކިޔުން. ހަމަ އެހެންމެ އެޔަށް ޖަވާބު ދޭ މީހާ އިނގޭތޯ ޔަރްޙަމުކަﷲ ކިޔުން. މިކަހަލަ ގޮތަކަށް މިކަންތައް ކުރުމަށް އެބަ އަންގަވާފަ. ހަމަ އެހެންމެ އަޅުގަނޑުމެން ރައްކާތެރިވާން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ މިކަހަލަ ހާދިސާ މިކަހަލަ ކަމެއްގެ ތެރޭގަ އުޅޭ އިރުގަ، ކިނބިއްސެއް އެޅޭ އިރުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ރުމާލަކުން ނޫނީ އެންމެ ދަށްވެގެން އަޅުގަނޑުމެންގެ އަތުން ނަމަވެސް އަނގަ ނިވާކުރަން އިނގޭތޯ. ހަމަ އެހެންމެ އަޅުގަނޑުމެން ކުޅު ޖަހާއިރު ކޮންމެ ކޮންމެ ތަނަކަށް ކުޅު ޖަހައިގެން ނުވާނެ. އެ ކުޅު ޖެހުމަށްފަހު އަޅުގަނޑުމެން އެބަ ޖެހޭ އޭގެ މައްޗަށް ވެލިކޮޅެއް އެޅޭ ކަހަލަ ތަނަކަށް ކުޅު ޖަހަން. އެހެން ނޫނީ ވިއްޔާ އަޅުގަނޑުމެންގެ ފަރާތުން، އަޅުގަނޑުމެންގެ ތެރެއިން ބަލި ޖެހިފައިވާ މީހެއްގެ ފަރާތުން އެހެން މީހުންނާ ހަމަޔަށް އެފަދަ ރޯގާތަކާ ބަލިތައް ފެތުރިގެން ދިޔުމަކީ އެކަށީގެންވާ ކަމެއް.